มุมมืดของผู้ปกครองของศิลปินบางคน มุมมืดของผู้ปกครองศิลปินบางคน คัดกรองคัดเลือก เอฟซี พ่อฮักแม่ฮัก ไผให้เงินหลาย ไผให้ตามใจ ยกยอปอปั้น คนนั่นเป็นพ่อฮักเบอร์หนึ่ง กราบทักทายสบายดี เอฟซี ทุกๆ ท่าน เอฟซี ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจเบาลาวในคลิปนี้ ท่านผู้ชม มาช่วงแลงๆ อีกแล้ว คิดว่ามื้อนี้จะบ่มีคลิป บ่มีข้อมูลข่าวสาร อีหยังเป็นตาน่าสนใจ แต่บังเอิญ บังเอิญ ข้อยเคยได้เฮ็ดคลิปเกี่ยวกับเรื่องราวเหล่านี้ไปแล้ว ว่ามีนักร้องศิลปินคนหนึ่งที่มีพ่อฮักแม่ฮัก ปัจจุบันนี้กำลังแบ่งแยกแข่งขันกันเนาะ ไผก็ว่าข้อยเป็นพ่อฮัก ไผก็ว่าข้อยเป็นแม่ฮัก ชิงดี ชิงเด่น ยาดชิงกันเป็นแม่ฮักเบอร์หนึ่ง และตอนนี้กำลังเกิดปัญหาใหม่ๆ สดๆ ฮ้อนๆ ในมื้อวานมื้อก่อนนี้ ตอนนี้กลุ่มบ้านฮักกำลังทะเลาะวิวาทกัน ซัดกันนัวเนีย แบ่งแยกแข่งขัน แต่มันจะมีแม่ฮักคนหนึ่งได้เป็นใหญ่เป็นโต ได้ยืนเคียงข้างกับศิลปินคนนี้ พยายามแบ่งพรรคแบ่งพวก พยายามผลักดันให้เอฟซีธรรมดา ให้พ่อฮักแม่ฮักคนธรรมดานั้นออกจากโตศิลปินคนนี้ เป็นเพราะอีหยัง ตามธรรมดาแล้วศิลปินแฮงมีเอฟซี แฮงมีแฟนคลับหลาย แฮงจะมีผลดีต่อศิลปิน แต่กับผู้ปกครองและศิลปินคนนี้มันบ่แม่นแนวนั้นเลย ผู้ปกครองของศิลปินคนนี้พยายามคัดกรอง เอาเอฟซี แฟนคลับ เอาพ่อฮักแม่ฮัก ผู้ที่มีเงินมาซัพพอร์ตเท่านั้น ผู้ใดมีเงินหลาย ก็จัดให้มาเป็นแฟนคลับเบอร์หนึ่ง จัดให้มาเป็นพ่อฮักแม่ฮัก และให้มีสิทธิ์มีอำนาจ เพราะผู้อยู่เบื้องหลังคือผู้ปกครองของศิลปิน หลังจากนั้นยอมรับว่าแม่ฮักคนนี้เป็นแม่ฮักเจ้าบุญทุ่ม ทุ่มทุกสิ่งทุกอย่างให้กับศิลปินคนนี้ แม้กระทั่งซื้อที่ แม้กระทั่งปลูกเฮือน ให้ได้หมดทุกอย่าง แต่เจ้าก็บ่มีสิทธิ์ที่จะมาบล็อก หรือจะมาห้าม ขับไล่ไสส่งเอฟซีคนอื่นบ่ให้มาเป็นเอฟซีของศิลปินคนนี้ได้ เป็นหยังข้อยจึงฮู้ มันมีเอฟซีแฟนคลับบางคนบางท่าน ส่งข้อมูลมาให้ข้อยว่า เอฟซีคนนี้ แม่ฮักคนนี้ ลาวสามารถมาควบคุมและวางมาดใหญ่ใส่ เพราะว่าลาวให้ตามใจย่าของศิลปินคนนี้ได้หมดทุกอย่าง แล้วย่าของศิลปินคนนี้ก็เลยเป็นแบ็กอัพโตใหญ่โตหลวง เพื่อให้แม่ฮักคนนี้กร่างได้ ให้แม่ฮักคนนี้วางอวดอำนาจ อ้างอำนาจได้ ปัจจุบันนี้ทั้งพ่อฮักแม่ฮักกระจิบจิบจ้อย ที่หลายกลุ่มหลายพรรคหลายพวกพยายามกันโฮมโตได้บัดเนี่ย หลายคนก็หนีจากไปแล้ว หลายคนก็เอือมระอา ได้ยินว่าบ่มีไผสามารถเว้าให้กับแม่ฮักเจ้าบุญทุ่มคนนี้ได้ เพราะว่าลาวเป็นแม่ฮักนัมเบอร์หนึ่ง บอกว่าข้อยทุ่มเงินให้ศิลปินคนนี้มหาศาล พวกเจ้าบ่ให้หยัง ให้บล็อกจอกแตกโฮมเงินกันมาเฮ็ดเป็นมาลองมาลัยมาคล้องใส่คอเล็กๆ น้อยๆ ข้อยซื้อที่ให้ ข้อยสร้างเฮือนให้ ข้อยเอานี่เอานั่นให้ ข้อยตามใจย่าลาวหมดทุกอย่าง เพราะฉะนั้นย่าลาวก็บ่เว้าและ ย่าลาวสิยกแม่ฮักคนนี้ขึ้นเอาไว้เหนือหัวปัจจุบันเนี่ย ยกเอาไว้ขึ้นเหนือหัว และพยายามกีดกั้นเอฟซีคนอื่นบ่ให้มาเข้าใกล้ศิลปินคนนี้ โอ้ ตั้งแต่เจเบาลาวติดตามวงการหมอลำ นี่คือครั้งแรก นี่เป็นครั้งแรกเลยในชีวิต ที่ข้อยเห็นพ่อแม่ของศิลปิน คิดได้เพียงแต่ส่ำนี้ คิดตรำตรม ผู้ใดบ่มีเงินบ่มีคำ ผู้ใดบ่ซัพพอร์ต บ่สามารถเป็นพ่อฮักแม่ฮักได้ บ่สามารถเป็นเอฟซีของศิลปินได้ ถ้าเจ้าคิดได้ส่ำนี้ มีมื้อใดมื้อหนึ่งมันจะเป็นวันของเอฟซี จักหน่อยหนึ่งเจ้าจะบ่เหลือหยัง อย่าคิดว่าแม่ฮักคนนี้ลาวจะอยู่ค้ำฟ้า ลาวจะซัพพอร์ตเจ้าได้ตลอดเวลา ศิลปินต้องการเอฟซีจำนวนมาก เขาจึงจะอยู่รอดในวงการนี้ได้ ทุกมื้อนี้มันเป็นโลกโซเชียล ถ้าขาดเอฟซี ขาดแฟนคลับ นั่นหมายความว่าเจ้าขาดคนซัพพอร์ต เจ้าอย่าลืมว่าคนซัพพอร์ตบ่แม่นว่าจะซัพพอร์ตแต่เงินแต่คำ บัดอนาคตวงเขาตัดสินใจเฮ็ดเพลงให้อีกเด้ ถ้ามีแต่แม่ฮักคนเดียวนี่เป็นเอฟซี แล้วไผจะไปกดไลค์กดแชร์ให้ ไผจะไปกดคอมเมนต์ ไผจะไปผลักดัน ไผจะไปช่วยเบิ่งเข้าฟังเพลงนี้ให้ แล้วให้ยอดวิวมันดังมันปัง ให้ยอดวิวมันทะลุตามเป้าหมายของวงเขาวางไว้ ถ้าหากว่าสิจ่งแต่แม่ฮักคนเดียวนี่ โอเค แม่ฮักคนเดียวนี่ลาวมีเงิน ลาวซัพพอร์ตได้ อยากได้หยังลาวซื้อให้ได้ แต่อย่าลืมว่าลาวบ่สามารถซื้อยอดวิวได้ ลาวบ่สามารถซื้อยอดผู้ติดตามได้ ในการเคลื่อนไหวของโลกโซเชียลของศิลปินคนนี้ ถ้าเจ้าคิดแบบนี้คือเจ้าคิดผิด เจ้ายังเปลี่ยนได้ เจ้ายังปรับปรุงตนเองได้ ข้อยเฮ็ดหลายคลิปแล้วเกี่ยวกับผู้ปกครองของศิลปินคนนี้ เป็นผู้ปกครองที่หน้าเลือด เป็นผู้ปกครองที่หน้าเงิน และมันมีปัญหาตั้งแต่อยู่นำวงเก่าพุ้นแหละ อยู่นำผู้ใหญ่บ้านฟินแลนด์ ก็เป็นเพราะแม่ เป็นเพราะผู้ปกครองนี่แหละ เป็นเพราะย่าของศิลปินคนนี้แหละ เป็นผู้สร้างเรื่องสร้างราว เป็นผู้เฮ็ดให้มันมีปัญหา เข้ามาอยู่วงใหม่แล้วก็เป็นเพราะผู้ปกครองนี่แหละหน้าเลือด อยากได้อันนั้น อยากได้อันนี้ มายั่วศิลปิน ยั่วหลานตนเอง ให้ไปขอกับหัวหน้าวง ให้ไปขอกับแม่ฮัก ขอนั่นขอนี่ขอนู่น จนว่าได้ตามใจแล้ว มาบัดนี้พยายามผลักดัน ขับไสไล่ส่งเอฟซีคู่ทุกข์คู่ยาก ที่เขาพยายามนำก้นมาต้อยๆ ตั้งแต่ย้ายออกมาจากวงเก่ามา พากันผลักดันไล่เขาหนี เขาเฮ็ดหยังก็บ่ได้ คอมเมนต์หยังก็บ่ได้ จะเอ่ยถึงศิลปินคนนี้ก็บ่ได้ ทั้งๆ ที่กลุ่มพ่อฮักแม่ฮัก กลุ่มเอฟซีเหล่านี้ ถ้าว่ามันเป็นก้อนกำลังอันสำคัญ ที่จะผลักดันซุกยู้ ยู้หนุนให้ศิลปินคนนี้โด่งดังขึ้นไป มันจะมาอาศัยแต่แม่ฮักคนเดียวคนนี้ แม่ฮักเจ้าบุญทุ่มนี่มันเป็นไปบ่ได้ แล้วเป็นหยังผู้ปกครองคือว่ามาปึกมาอันนั้นแท้ คันเว้ามาแล้วข้อยกะสูนแทน คนที่จิตใจบริสุทธิ์ที่เขาติดตามก้นกันมาต้อยๆ ตั้งแต่ออกจากวงเก่ามาหั่นน่ะเนาะ แสดงว่าก็เสียแฮงล้าๆ ซั่นตั่ว ที่พวกเจ้าติดตามศิลปินคนนี้ พังเพราะผู้ปกครองบ่ดี ข้อยกล้าเว้าได้เลย เอา คลิปนี้ไผเป็นเอฟซีของศิลปินคนนี้ หวังว่าจะฮู้และเป็นผู้ชาย อายุราวๆ 17-18 ปีเนาะ ท่านผู้ชมเนาะ ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใดก็สามารถส่งมาแลกเป็นบทเรียนนำกันได้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา แชร์ให้ไปหาผู้ปกครองศิลปินคนนี้ให้มันฮู้แหน่ ให้มันมีสมองคิดแหน่ เอ้า ฝากไว้ส่ำนี้แหละ สบายดี